ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންޖީއޯ ސީއީއޯ ޑޮކްޓަރ މަރިޔަމް ސުލްފާ، މުބާރާތުގެ ބައިވެރިން، އަންހެން ކޮމިޓީގެ ރައީސް އަދި ނާއިބު ރައީސް، އަންހެން ކޮމިޓީގެ ދީވާންގެ މެމްބަރުން، ކައުންސިލްގެ މެމްބަރުން، އަޅުގަނޑު ސެކްރެޓަރީ ޖެނެރަލް ވަޒީރު، އަޅުގަނޑުމެންގެ އިދާރީ މުވައްޒަފުން، ޚާއްޞަކޮށް މި މުބާރާތުގެ ބައިވެރިވެވަޑައިގެންނެވި އަދި އެ ވަނަތަކަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ހަމަ އެންޖީއޯގެ ސީއީއޯ ޑޮކްޓަރ ޒުލްފާ ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން. ކެނޑިނޭޅި އަޅުގަނޑަށް އެކިއެކި ނަސޭހަތް ދެއްވާ އަދި ހަމަ އަޅުގަނޑުގެ މެންޑޭޓް ހަނދާންކޮށްދިނުމަށް ގިނަގުނަ މަސައްކަތެއް ކޮށްދެއްވާ އަދި އަޅުގަނޑު ކުރިއަށް ދިޔުމަށް ބޭނުންވާ ހުރިހާ ލަފައެއް ތަކުރާރުކޮށް ދެއްވަމުންދާތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް ދެންމެ އެނގޭ ކަމަކީ އަޅުގަނޑުގެ ފަރާތުން، ކައުންސިލްގެ ފަރާތުން އަދި ކައުންސިލްގެ ވެސް އަދި މޭޔަރުގެ ހައިސިއްޔަތުން ވެސް އެއްވެސް ކަމެއް މާލެ ސިޓީގެ ކުރުމަށްޓަކާ އެއްވެސް ކަމެއް ބޭނުން ކަމަށް ވަންޏާ އެކަމަކީ މާލެ ރައްޔިތުންނަށް، މާލެ ސިޓީ ރައްޔިތުންނަށް ފައިދާވާ ކަމެއް ކަމަށް ވަންޏާ އަޅުގަނޑު ފަރާތުން ފެންނާނީ ހަމައެކަނި އެންމެ ކަމެކޭ އެއްބާރުލުން. އަޅުގަނޑު ފަރާތުން އެއްވެސް ކޮންފްލިކްޓެއް އަންނާނެ އެއްވެސް ކަމެއް ނުހިނގާނެ ކަމުގެ ހުރިހާ ނަތީޖާ އަޅުގަނޑު އެންޖީއޭ ސީއީއޯ އަރުވަން. އާދެ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ މާލެ ސިޓީ ކައުންސިލްގެ ދަރުގަ ވާ ޑަބްލިއުޖޭސީގެ ބޭފުޅުންނަކީ ވަރަށް ހީވާގި ޓީމެއް. އަޅުގަނޑު ހަވާލުވީއްސުރެ ފެށިގެން އަޅުގަނޑު އެބޭފުޅުންނަށް ދިން ޔަގީންކަން އޮންނާނެ. ތިބޭފުޅުން ބޭނުންވާ މެންޑޭޓް ހިމެނޭ ހުރިހާ ކަމަކަށް ބޭނުންވާ ބަޖެޓް ހަމަޖެހި، އަދި އެކަމަށް އެކްޓިވިޓީސް އެކުލަވާލުމާ އެއްކޮށް ހުރިހާ ކަމެއް ވާނެ ގޮތަށް ހަމަޖައްސާދޭނެ ކަމުގެ ޔަގީންކަން. އެއާ އެއްގޮތަށް މިހާތަނަށް މީގެ ދެ މަސް ތެރޭ އަޅުގަނޑު އުންމީދު ކުރަނީ އެއްވެސް މައްސަލައެއް ނުޖެހި، އެއްވެސް ކަހަލަ އުނދަގުލެއް ދަތިކަމެއް ނެތި ހުރިހާ ކަމެއް ހިނގަމުންދާ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މިވަރަށް މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން އެއްބާރުލުން ދީ ހުރިހާ ކަމެއް މި ހަމަޖައްސަމުން ދާއިރުގަ މިކަންތައް އެންމެ ފުރިހަމަކޮށް ކޮށްދީ އަދި ރައްޔިތުންނަށް އޭގެ ފައިދާ ވާނެ ގޮތަށް ކޮށްދިނުމަށް އަޅުގަނޑު ވަރަށް އެދޭ އެދުމެއް. އަޅުގަނޑުގެ މުޅި މަސައްކަތަކީ އަސްލު މާލެ ސިޓީއަކީ އެކަކު އަނެއް ދެކެ ވަރަށް ލޯބިވާ، ވަރަށް އޯގާތެރި ސިޓީއަކަށް ހަދާ. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ، ޤަދަރު ކުރާ ސިޓީއަކަށް ހަދާ. އެހެން އެކަމަށް ހަމަ ވަރަށް މުހިންމު ކަމެއް ދީނީ ހޭލުންތެރިކަން ކުރިއެރުވުމަކީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. ވަރަށް ފުރިހަމަކޮށް އެ އަލިއަޅުވާލައްވާފަ ހަމަ މި އާއިލީ ގުޅުންތަކާ، އަހުވަންތަކުގެ ގުޅުންތަކާ، މިކަންތައްތަކަކީ އަސްލުގަ މި ރަނގަޅު މުޖުތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ އެންމެ މުހިންމު ކަންތައް. އަދި މާލެ ސިޓީގެ އިސް ހިންގުމާ ހަވާލުވެ މިސްމީން ރައްޔިތު އަޅުގަނޑުގެ އެންމެ ބޮޑު ޒިންމާއަކީ ވެސް ހަމަ އެކަކު ދޭދޭ ފަރުދުންގެ މެދުގަ އޮންނަ ގުޅުންތަކާ އަދި އެހެނިހެން ގުޅުންތައް އެންމެ ރަނގަޅު ފެންވަރަށް ގެނެސްދިނުން، އެ ލޯތްބާ އޯގާތެރިކަމާ އިޙްތިރާމް އޭގެ ތެރޭގަ ހިމަނައިގެން ހުރިހާ ކަމެއް ކޮށްދިނުން. އަޅުގަނޑުގެ 2.5 އަހަރުގެ މި މުއްދަތުގަ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ މީހާ ވަރަށް ބައިވަރު ދުވަސް، މީހާ މަދު ދުވަސްކޮޅެއް ނޫން، ކުރު މުއްދަތެއް ނޫން. ކަމަކަށް ފޯކަސްކޮށްގެން އެކަން ކުރަން އުޅެފިއްޔާމު، އަޅުގަނޑު ބަލަނީ މީހާ ވަރަށް ރަނގަޅު ވަގުތުކޮޅެކޭ. 2.5 އަހަރަކީ ކޮންމެ 5 އަހަރު ހުންނާކަށް ނުޖެހޭ މީހަކު ކަމެއް ހާސިލް ކުރާކަށް. އެ ރަނގަޅަށް އެފިޝަންޓުކޮށް ގަޑި ބޭނުންކޮށް ކުރަން ފަށައިފި އެކަން ހާސިލް ކުރެވޭ. އެހެންވީމަ، އަޅުގަނޑުގެ މުޅި ކެރިއަރގަސް މިހާތަނަށް އަޅުގަނޑަކީ ގަޑި ރަނގަޅަށް ބޭނުންކޮށް، އަޅުގަނޑަށް ލިބުނު ވަސީލަތް އެންމެ ރަނގަޅަށް ބޭނުން ކުރަމުން މަސައްކަތް ކުރާނެ. އެގޮތުން މާލެ ސިޓީގެ އެންމެ މުހިންމު ކަމަކަށް އަޅުގަނޑަށް ފެންނަނީ މިހާރުވެސް އަޅުގަނޑުމެންގެ ވަސީލަތްތައް ބޭނުން ކުރުމުގަ އެންމެ އެފިޝަންޓުކޮށް ބޭނުމެއް ނުކުރެވޭ، ގަޑި ބޭނުމެއް ނުކުރެވޭ. އެއީ އަޅުގަނޑުމެން ބޭނުންވާ މި އިމާރާތްތަކާ އެއްޗެހި ނެތުމާ މި ކަންތައްތަކާ ހުރެ. އަދި ޑޮކްޓަރ ޒުލްފާ ފާހަގަކުރެއްވި ފަދައިން އެކި އެކި ސިޔާސީ އޮއިވަރުތަކުގެ އެއްޗެހި ކައުންސިލްގެ ހިންގުން އަދި ރައްޔިތުންނަށް ބޭނުންވާ އެންމެ ފުރިހަމަ ގޮތުގަ ކައުންސިލް ހިންގިގެން ނެތޭ. އަޅުގަނޑު އުންމީދު ކުރަނީ މިފަހަރު މި ދައުރު ތެރޭ ސިޔާސީ އޮއިވަރު ނުހިނގާ ކައުންސިލަކަށް މި ކައުންސިލް ހެދުން. ސިޔާސީ އެއްވެސް ކުލަވަރެއް ނެތި މި ކައުންސިލް ހިނގަން ޖެހޭނެ. މި ސިޔާސީ މަސައްކަތް ކުރެވޭ ތަނެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުގެ ފަރާތުން ފެންނާނެ ހަމައެކަނި ހިދުމަތާއި ކުރިއަށް ދާ މަންޒަރު ހުރިހާ ދުވަހަކުވެސް ފެންނާނެ. އެއްވެސް ކޮންފްލިކްޓެއް ނުފެންނާނެ. އެހެންވީމަ މިހާރު އަޅުގަނޑުގެ އަމާޒަކީ އަސްލު އެއްތަނަކަށް ހިދުމަތް ދޭ ތަނަށް ގެނައުން. މިއަދުގެ ހާލަތަކީ ރައްޔިތަކަށް ނޭނގޭ އަސްލުގަ ކޮންތާކަށް ސިޓީއަށް ދާންވީ، ކޮންތާކަށް ހިދުމަތް ހޯދަން ދާންވީ. އެއީ އަޅުގަނޑުމެންގެ ހާލަތު. ދެން އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެންގެ ރޯލަކީ ކޮބާކަން، މޭޔަރުގެ ރޯލަކީ ކޮބާކަން، ކައުންސިލް މެމްބަރުގެ ރޯލަކީ ކޮބާކަން، ޑަބްލިއުޑީސީގެ މެމްބަރުގެ ރޯލަކީ ކޮބާކަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރޯލަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ރޯލަކީ އެޑްމިނިސްޓްރޭޓިވް ރޯލެއް، ކައުންސިލް ބޭފުޅުންގެ ރޯލަކީ ޕޮލިސީ ނިންމާފަ އަޅުގަނޑުމެންނާ މި އަޅުގަނޑު މޭޔަރަށް ހަވާލުކޮށް، އެ މޭޔަރު މެދުވެރިކޮށް މި އެސްޖީ މެދުވެރިކޮށް، އިދާރީ ހިންގުން ގޮވޭ ބޭފުޅުން މެދުވެރިކޮށް، މި ރައްޔިތުން ހިދުމަތް ދިނުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރޯލްތައް ބަރާބަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް އިނގޭ. އެހެން ގޮތަށް މަތިން އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. ދެން މި އަޅުގަނޑުމެން މި މާލެ ރައްޔިތުންނަށް، މާލެ ސިޓީ ރައްޔިތުންނަށް އަދި އެހެން ރައްޔިތުންނަށް ވެސް މި ހިންގޭ ޕްރޮގްރާމްތަކަކީ ކެނޑިނޭޅި ކުރިއަށް ދާންޖެހޭ ޕްރޮގްރާމްތަކެއް. އަޅުގަނޑުމެން މިހާރު މި ދީނީ ކަންތައްތައް ވެސް އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ޕްރޮމޯޓްކޮށް ހިންގަން ޖެހެނީ އެ ވަގުތަކަށް އެ ހާލަތަކަށް އެންމެ މުހިންމު ކަންތައްތައް. މިސާލަކަށް ބުނަންޏާ މާލެ ސިޓީގަ އެންމެ ބޮޑަށް މި ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ ރާއްޖޭގަ ވެސް އެންމެ ބޮޑު މައްސަލައަކީ އެކަކު އެއްޗެހި ކިޔާ މައްސަލަ. އަބަދު އެކަކު އަނެކަކު އެއްޗެހި ކިޔާ. އެނޫން ކަމެއް ހައްދަވާ ނުކުރާ ކަހަލަ ގޮތަކަށް ވަރަށް ގިނަ އެބަ ދިމާވޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެން ގިނަ ވަގުތު ހޭދަކުރަންވީ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އިތުރުކުރާށޭ. އެކަކު އަނެކަކު އެއްޗެހި ކިޔައިގެން ލިބޭނެ މަންފާއެއް ލިބޭނެ ކުރިއެރުމެއް ނޯންނާނެ. އެއްވެސް ގަޑިއިރު ތެރޭގަ ހުރިހާ ގަޑިއަކީ ވެސް އެކަކު އަނެކަކަށް އެހީތެރިވެ، އެކަކު އަނެކަކު ކުރިއަށް ގެންދަން ކުރާ މަސައްކަތެއް ހަދަން ވެއްޖެ. އަޅުގަނޑު ގަބޫލުކުރަނީ އަސްލުގަ މުޖުތަމަޢަށް ކޮށްދޭ އެންމެ ބޮޑު މި ހިދުމަތަކީ އަޅުގަނޑުމެންނާ އެއްކޮށް ދިރިއުޅޭ ހުރިހާ އެންމެން ކުރިއަށް ގެންގޮސްދިނުމާ އެމީހުންނަކީ ވަރުގަދަ ބަޔަކަށް ހަދާދޭން. އެ އަޅުގަނޑުމެންނާ މަސައްކަތް ކުރާ މީހުން ވެސް، އަޅުގަނޑުމެންގެ އާއިލާގެ މެމްބަރުން ވެސް، އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިކަމުން ވެސް، އަޅުގަނޑު މުޖުތަމަޢުގެ މެންބަރުން ވެސް، އެމީހުންނަށް މިއަދަށްވުރެ ރަނގަޅު ދުވަހެއް ހޯދާދީ، އެމީހުންނަށް މިއަދަށްވުރެ ފަސޭހަ ދިރިއުޅުމެއް ހޯދާދިނުމަކީ އަޅުގަނޑުމެންގެ އަސްލު އަޅުގަނޑުމެންނަށް ކޮށްދޭ އެންމެ ބޮޑު ހިދުމަތެއް. އެކަމަކު މިވަގުތު އަޅުގަނޑުމެން ދިމާވެފަ ހުރި އެންމެ ބޮޑެތި މައްސަލަ. އަޅުގަނޑުމެންނަށް އެނގޭ މާލެ ސިޓީ ކައުންސިލާ ދޭތެރޭގަ ޑޮކްޓަރ ޒުލްފާ އަޅުގަނޑުމެންގެ އެހެންވީމަ، އެކަން ރަނގަޅުކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ ފަށަންޖެހޭ ހިސާބަކީ އަޅުގަނޑުމެން އަމިއްލަ އަމާނާތްތެރިކަމާ، ތެދުވެރިކަމާއެކު މިކަން، މިތަނަށް ލިބޭ އާމްދަނީއާ މިތަނުގެ ރިސޯސް ރަނގަޅަށް ބޭނުންކުރުން. އެ އިހުލާސްތެރިކަމާ އަމާނާތްތެރިކަމާ ނެތްކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަކަށް އެ ކުރިއެރުމެއް ނުހޯދޭނެ. އަޅުގަނޑު މި ހިސާބަކަށް މި ހިސާބަކަށް ދެވޭނެ. އެހެންވީމަ ރައްޔިތުންގެ ފައިސާ އަޅުގަނޑުމެން ހަވާލުކޮށްފަ މިހިރީ، ރައްޔިތުންގެ މުދާ ހަވާލުކޮށްފަ މިހިރީ، ރައްޔިތުންގެ ބޮޑު ޒިންމާ ހަވާލުކޮށްފަ މިހިރީ. އެހެންވީމަ ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާ ނެތިއްޔާ އަޅުގަނޑުމެން ހިސާބަކަށް ނުދެވޭނެ. އެހެންވީމަ އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މިކަމަށް އަޅުގަނޑުމެން އެއްބާރުލުން ދީ މިކަން ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ އެކަން ރަނގަޅުވަމުން ދާތަން ފެނޭ. ހަމަ ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅު ކުރެވިއްޖެ. އެކަމަކު ވަރަށް ގިނަ ކަންތައް ރަނގަޅު ކުރަން އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން މި ސިސްޓަމްތައް ހަރުދަނާ ކުރަމުން ދާއިރު އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތް ގާތްގަނޑަކަށް ހައެއްކަ މަހާ ހަ މަހާ ދޭތެރޭގަ ހިދުމަތްތައް އެތަނަކަށް ގެންދިއުމޭ އަޅުގަނޑުގެ އަމާޒެއް. އިރާދަކުރެއްވިއްޔާ އެކަމަށް މަސައްކަތްތައް ކުރެވޭ. އެހެންވީމަ ހިސާބަށް ދިޔުމާއެކު އަޅުގަނޑުމެން ރައްޔިތުންނަށް ފަސޭހަވެގެންދާނެ. ހިދުމަތް ހޯދަން އަންނަ ތަން ވެސް އިނގޭނެ، ހިދުމަތް ލިބެނީ ކޮންކަން ވެސް އިނގޭނެ. އަދި އަޅުގަނޑުމެން ހިދުމަތްތައް ފައްކާކުރަމުން އަންނައިރުގަ މުޖުތަމަޢުގެ މި ހާއްސަ ބޭނުންވާ ބޭފުޅުންނަށް ވެސް އެ ހިދުމަތްތައް އެންމެ ފަސޭހައިން ލިބޭ ގޮތަށް ބައްޓަން ކުރެވިގެން ދާނީ އަޅުގަނޑުމެން ކުރާއިރު. އެހެންވީމަ މި އަޅުގަނޑު ހަމަ އަޅުގަނޑު ތަކުރާރުކޮށް ބުނާ ވާހަކައެއް މި ކޮންމެ މި ޑިސެބިލިޓީއަކީ ވިޒިބަލް އެއްޗެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ގޮނޑީގަ އިންނަ މީހާ އެކަންޏެއް ނޫން އަސްލުގަ ޑިސެބަލް ފަރާތަކީ. މި ސިކުނޑި ޖެހޭ ބަލިތަކާ އެއްޗެއް އެބަހުރި. އެކަމަށް ވެސް އަޅުގަނޑުމެން ސިޓީ ކައުންސިލްގެ ޒިންމާ އެބައޮތް ހާއްސަ ބޭނުންވާ މީހުންނަށް އަޅާލުމާ، ދުވަސްވީ މީހުންނަށް އަޅާލުމާ. އެހެންވީމަ އަޅުގަނޑުމެން ކައުންސިލްގެ މެމްބަރުންނާ އަދި ޑަބްލިއުޑީސީ މެމްބަރުން އެމީހަކަށް ނިސްބަތްވާ އެ ދާއިރާގެ ހުރި އެކަހަލަ ބޭފުޅުން ފާހަގަކޮށް އެމީހުންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ހަމަޖައްސާދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި މުރާލިކަމާ، މި ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ އަޅުގަނޑުމެންނަށް ހަވާލުކުރި ޒިންމާތައް ބަރާބަރަށް އަދާކުރަން މަސައްކަތް ވަންޏާމު، މި ދެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ހިދުމަތްތަކެއް ދެވޭނެ. އަޅުގަނޑު ހަމަ އެލްޖީއޭގެ ސީއީއޯ ހަމަ މި ދޭ ޔަގީންކަމަކީ، އަޅުގަނޑުގެ ފަރާތުން ތިބޭފުޅުންނަށް ފެންނާނީ ގަވާއިދުތަކާ ގާނޫނުތަކާ އެއްގޮތަށް ހިނގަމުންދާ ކައުންސިލެއް ކަމަށް މިހާރު އަޅުގަނޑަށް ޑޮކްޓަރ ޒުލްފާ އަޅުގަނޑު ފުރަތަމަ ބައްދަލުވި ދީފައި ދެއްވި ރިވިއު ރިޕޯޓް އަޅުގަނޑު ކިޔާފިން. އަދި އެ ރިވިއު ރިޕޯޓްގެ ކޮޕީއެއް އަޅުގަނޑު އަރުވާފިން. އަޅުގަނޑު ކައުންސިލްގެ ކޮންމެ ބޭފުޅަކު ކޮޕީ އަރުވާފަ އޮންނާނެ. އަދި އަޅުގަނޑު އެ ކޮޕީ އޮންނާނެ އަޅުގަނޑުމެންގެ ސިވިލް ސަރވިސްގެ ކޮންމެ ބޭފުޅަކު އަރުވާފަ އޮންނާނެ. އޭގެ ބޭނުމަކީ އޭގެ އެބަހުރި ވަރަށް ކޮންސާނިން ބައިވަރު ކަންތައް ހުރިހާ ބޭފުޅުންނަށް އިނގޭނެ. އިންޑިޕެންޑެންޓް ރިވިއުއަކުން އެކަން ކޮށްފަ އޮތުމުން އަޅުގަނޑުމެން ދެން އަންނަ ރިވިއުގަ އެ ކަންތައް ތަކުރާރު ކުރެވެންވާނެ. އެހެންވެގެން އެ ހުރިހާ ބޭފުޅުންނަށް ކޮޕީ އަޅުގަނޑު މިދިނީ. އޭގެ މާނައަކީ އަޅުގަނޑު އޮންނާނެ 36 ކޮޕީ ހަދާފަ، ހާޑް ކޮޕީ ހަދާފަ ދިނީވެސް ކިޔަން ފަސޭހަ އަޅުގަނޑުމެންނަށް ދީފަ. ދެން އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ރިވިއުގަ ކުރިއެރުން ފެންނާނެ، ރަނގަޅުތައް ފެންނާނެ. އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑު ކުރާ މަސައްކަތުގަ ﷲ ބަރަކާތް ދެއްވުން. އަދި ހަމަ އަދި އެއްފަހަރު މި މުބާރާތުގަ ބައިވެރިވި އެކި ވަނަތައް ހޯދި ބޭފުޅުންނަށް ކުރިއަށް ދާ ހަމަ މަރުޙަބާ ދަންނަވަން. އަދި އުއްމީދު ކުރަން ކުރިއަށް ތަނުގަ މިވަރު ބޮޑެތި ތަރުހީބެއް މި ކަންތައް ލިބޭނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.